ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާއި ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ ވާދަވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންގެ މައިންބަފައިންނަކީ ޔާގޫތާ ޖަވާހިރަށްވުރެވެސް އަގުބޮޑު ބައެއް. އެއީ ފަށުވި ފޭރާމާ ރަނާ ރިއްސަށްވުރެވެސް އަގުބޮޑު ބައެއް. އެ އުނގުން އަޅުގަނޑުމެންނަށް ހިމާޔަތާ ރައްކާތެރިކަން ފޯރުކޮށްދޭ. އެއީ އަޅުގަނޑުމެން ދިރިތިބުމުގެ އެއް އަސްލަކީވެސް. އާދެ، އަޅުގަނޑު މިއަދު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުމުގެ މުހިއްމުކަން މި މައުޟޫޢު. އާދެ، އަޅުގަނޑުމެން މައިންބަފައިންނަށް އިޙްތިރާމް ކުރަން ޖެހެނީ، އެއީ އަޅުގަނޑުމެންގެ ދީން އަޅުގަނޑުމެންނަށް އަންގަވާފައި ވާތީ. ޢަބްދުﷲ ބުން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ރަސޫލާގެ އަރިހަށް ގޮސް ދަންނަވަނީ، ﷲގެ ރަސޫލާއޭ، ތިމަންނާޔަށް އެންމެ ފަސޭހައިން ސުވަރުގެއަށް ދެވެން އޮތް މަގަކީ، އެންމެ ކައިރިން ޖަންނަތަށް ދެވެން އޮތް މަގަކީ ކޮބާހޭ؟ ޖަވާބުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ފަރުޟު ފަސް ނަމާދު އޭގެ ވަގުތަށް އަދާކުރުމާ، މައިންބަފައިންނަށް ކަމޭހިތުމާ، ހެޔޮކަން ހިތުމާ، އިޙްސާންތެރިވުމޭ. އެހެންކަމުން، މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ، އަޅުގަނޑުމެންގެ ދީން މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުމަށް ބާރުއެޅުއްވާފައިވާ މިންވަރު. އެހެންކަމުން، އަޅުގަނޑުމެން މައިންބަފައިންނަށް އިޙްތިރާމް ކުރަން ޖެހެނީ، އެއީ އަޅުގަނޑުމެންގެ ދީން އެކަމަށް އަންގަވާފަ ވާތީ. އާދެ، އަޅުގަނޑުމެން މައިންބަފައިންނަށް އިޙްތިރާމް ކުރަންވީ ދެވަނަ ސަބަބަކީ، އެއީ އަޅުގަނޑުމެންނަށްޓަކާ ވީ ގުރުބާނީއަށްޓަކާ. 9 މަހާ 10 ދުވަސް ވަންދެން އަޅުގަނޑުމެންގެ މައިންބަފައިން އެމީހުންގެ އަމިއްލަ އެދުންތަކާ އުފާތައް ގުރުބާންކޮށްފައި އަޅުގަނޑުމެންނަށް ވަގުތު ދެއްވި. އާދެ، އަޅުގަނޑުމެން ސްކޫލަށް ގެންދިއުމުގަޔާ ރީތި ބޫޓާ ދަބަހާ އެހެނިހެން ތަކެތި ދެއްވުމުގަ އަޅުގަނޑުމެންގެ މައިންބަފައިން އަޅުގަނޑުމެންނަށް އެހީތެރިވެ ދެއްވި. ޓެސްޓު ދުވަސްކޮޅު ކައިރިވީމާ، ދަސްކުރާނެ ފިލާވަޅުތައް ބުނެދީ ފަސޭހައިން ދަސްކުރެވޭނެ ގޮތްތައް އަޅުގަނޑުމެންނަށް ކިޔާ ދެއްވި. އެހެންކަމުން، އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެން މައިންބަފައިންނަށް އިޙްތިރާމް ކުރަން ޖެހެނީ، އެއީ އަޅުގަނޑުމެންނަށްޓަކާ ވީ ގުރުބާނީއަށްޓަކާއޭ. އާދެ، އަޅުގަނޑުމެން މައިންބަފައިންނަށް އިޙްތިރާމް ކުރަންވީ ތިންވަނަ ސަބަބަކީ، އެއީ ހެޔޮކަންކޮށްދިނުމަށް. އާދެ، އަޅުގަނޑުމެން ބަލިވީމާ، އަޅުގަނޑުމެންގެ މައިންބަފައިން އަޅުގަނޑުމެންގެ ކައިރީގަ ހުރެ ދުރަކަށްވެސް ނުދާނެ. ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން ބަލިވީމާ އެކަމާ ހެދި ދެރަވެގެން، އަޅުގަނޑުމެންގެ މައިންބަފައިން އަޅުގަނޑުމެންނާ އެއްވަރަށް ވެސް ބަލިވާނެ، ހިތާމަ ކުރާނެ. އާދެ، އަޅުގަނޑުމެންގެ ޝިފާއަކަށް އެދި ދުޢާ ދަންނަވާނެ. އެހެންކަމުން، އަޅުގަނޑުމެން މައިންބަފައިންނަށް އިޙްތިރާމް ކުރަން ޖެހެނީ، އަޅުގަނޑުމެން ހެޔޮކަންކޮށް ދިނީމަ. އާދެ، ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން މައިންބަފައިންނަށް އިޙްތިރާމް ކުރަން ޖެހެނީ، އަޅުގަނޑުމެންގެ ދީން އަންގަވާފަ ވާތީއާ، އަޅުގަނޑުމެންނަށްޓަކާ ވީ ގުރުބާނީއަށްޓަކާ، އަދި އަޅުގަނޑުމެން ހެޔޮކަންކޮށްދިނުން. އާދެ، ނިންމާލަމުން އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މައިންބަފައިންނަށް އިޙްތިރާމް ކުރާ ބައެއްކަމުގަ މާތް ﷲ ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރަމުން ގެންދަވާ އެންމެހާ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ތިމާވެއްޓަކީ އެހާމެ ނާޒުކު އެއްޗެއް. ތިމާވެށީގެ ބޭނުން ހެޔޮގޮތުގަ ނުހިފިއްޖެ ނަމަ، އޭގެ ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހޭނެ. ތިމާވެއްޓަށް ކުރާ އެންމެ ބޮޑު އެއް އަސަރަކީ ޕްލާސްޓިކްގެ ސަބަބުން ކުރާ އަސަރު. އެހެންކަމުން އަޅުގަނޑު މިއަދު ވާހަކަދައްކަން ގަސްތުކުރާ މައުޟޫޢަކީ ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރެވޭނީ މި މައުޟޫޢަށް. އާދެ، ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރުމަށް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެތައް ކަންތައްތަކެއް އެބަހުރި. ޕްލާސްޓިކް މަދުކުރުމަށް ޓަކާ އަޅުގަނޑުމެންނަށް އިންސާނުން ހޭލުންތެރި ކުރެވިދާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ ދުވަހުން ދުވަހަށް ހޭލުންތެރިވާ މީހުންގެ އަދަދު މިދަނީ މަދުވަމުން. މިކަމަށް އިތުރު ކުރިއެރުމެއް ގެނައުމަށްޓަކާ ހޭލުންތެރިވާ މީހުންގެ އަދަދު ގިނަކުރުމަށް ސެޝަންތައް ކުރިއަށް ގެންދެވިދާނެ، ދަންފަޅިތައް ކުރިއަށް ގެންދެވިދާނެ. އޮންލައިންކޮށާ ސޯޝަލް މީޑިއާ މަންސަތަކުގަ އަޅުގަނޑުމެންނަށް ޕްލާސްޓިކާ ބެހޭ މައުލޫމާތުތައް ފޯރު ކޮށްދެވިދާނެ. އަދި ކޮބާތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ މަގްބޫލް ޒަމާނީ ފަންނު ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް ވީޑިއޯ ފަދަ ތަކެތި ހެދިދާނެ. މިއީ އޭރުން ހޭލުންތެރިވާ މީހުންގެ އަދަދު މަދުވެ، ހޭލުންތެރިވާ މީހުންގެ އަދަދު ގިނަވެ، މިއާ ބެހޭ އިތުރު މައުލޫމާތު އެނގިގެންދާނެ. ޝައްކެއް ނެތް. އެހެންކަމުން ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރެވޭނީ ހޭލުންތެރިވާ މީހުންގެ އަދަދު ގިނަކޮށްގެން. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހަރުކަށި ފިޔަވަޅުތައް އެޅިދާނެ، ހަރުކަށި ފިޔަވަޅުތައް ގާއިމް ކުރެވިދާނެ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މިސާލަކަށް ބަލަމާ، މާލޭގެ ސަރަހައްދުތަކުގަ، ރާއްޖޭގެ ރަށްތަކުގަ ވެސް ޑަސްބިން ބެހެއްޓިދާނެ. އަޅުގަނޑުމެންނަށް މި ފެންނަ މަންޒަރަކީ ޕްލާސްޓިކް ފަދަ ފުޅިތައް މަގުމައްޗަށް އުކާލެވޭ މަންޒަރު އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެން ދޭ. މިކަމަށް ހައްލެއް ގެނައުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ގާނޫނު ތަންފީޒު ކުރެވިދާނެ. ޕްލާސްޓިކް މަދުކުރުވާ ގާނޫނު ތަންފީޒު ކުރެވިދާނެ. ޑަސްބިންތައް ވެސް ބެހެއްޓިދާނެ. މީ އަޅުގަނޑުމެންނަށް ޕްލާސްޓިކް އަދި މި ޕްލާސްޓިކް މަދުކުރުމަށްޓަކާ ކުރެވޭނެ ކަންތައްތައް. އަދި ކޮބާތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ގާނޫނުތަކާ މި ފިޔަވަޅުތަކަށް ހޭލުންތެރި ނުވާ މީހުންނާ މެދު ހަރުކަށިކޮށް ފިޔަވަޅު އެޅިދާނެ. ފިޔަވަޅު އެޅުމުން އަޅުގަނޑުމެން ތެރޭގަ ޕްލާސްޓިކް މަދުކުރުމަށް އެޅޭ ވަރަށް ރަނގަޅު ފިޔަވަޅަކަށް ވެގެން ދާނެ. އާދެ، އެހެންކަމުން ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރެވޭނީ ހަރުކަށި ފިޔަވަޅުތައް އެޅިގެން. އާދެ، ވިސްނާލައްވާ، ކިތައް މަސްތޯ އެ ޕްލާސްޓިކް ކެވިގެން މަރުވަނީ؟ ނޫނީ ކިތައް މަސްތޯ އެ ޕްލާސްޓިކް ކެވިގެން އަޅުގަނޑުމެންނާ ހަމައަށް އަސަރު ކުރަނީ؟ މިއިން ވެސް އަޅުގަނޑުމެން ވިސްނާލުމުން ވެސް އިނގޭ، އަޅުގަނޑުމެން ފަރުދީ ޒިންމާ އަދާކުރަން ޖެހޭކަން. އަޅުގަނޑުމެން މި އުކާލެވޭ ގޮނޑުދޮށްތަކަށާ، މަގުމައްޗަށާ، އަދި މޫދުތަކަށް އުކާލެވޭ ކުނީގެ އަސަރު އަޅުގަނޑުމެންގެ މަސްތައް ދިރޭ ތަކެއްޗަށް، ކަނޑުއަޑީގަ ދިރޭ ތަކެއްޗަށް އެބަ ކުރޭ. މިކަންތައް ހައްލުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ފަރުދީ ޒިންމާ އަދާކުރަން އެބަ ޖެހޭ. ފަރުދީ ޒިންމާ އަދާކުރުމުން އަޅުގަނޑުމެންނަށް ޕްލާސްޓިކް މަދު ކުރެވޭނެ. އެހެންކަމުން ޕްލާސްޓިކް މަދުކުރުމަށް، ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރެވޭނީ ފަރުދީ ޒިންމާ އަދާކޮށްގެން. އާދެ، ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރެވޭނީ ހޭލުންތެރިވާ މީހުންގެ އަދަދު ގިނަކޮށްގެން، ހަރުކަށި ފިޔަވަޅުތައް ގާއިމްކޮށްގެން، އަދި ފަރުދީ ޒިންމާ އަދާކޮށްގެން. އެހެންކަމުން އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެން ދިވެހީންނަކީ ތިމާވެށި ހިމާޔަތް ކުރުމުގަ ޕްލާސްޓިކް މަދުކުރުމަށްޓަކާ ފަރުދީ ޒިންމާ އަދާކޮށް، ޕްލާސްޓިކް މަދުކުރުމަށް މަސައްކަތް ކުރާ ބަޔަކަށް ވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.